చెప్పండి. నా పేరు భగవాన్ దాసు. నేను న్యాచురల్ హెల్త్ కేర్ సొసైటీలో సెక్రటరీగా పనిచేస్తున్నాను. ఈరోజు మేము ఇక్కడ దాచిపల్లి మండలం తంగెల గ్రామంలో 30 మంది ఎస్ఎస్సి మహిళలకి ఆర్టిఫిషియల్ జోలి ట్రైనింగ్ ఈరోజు స్టార్ట్ చేయడం జరిగింది. ఇందులో భాగంగా ఈ యొక్క 30 మంది మహిళలకి 20 రోజుల పాటు శిక్షణ కార్యక్రమాన్ని ఏర్పాటు చేస్తున్నాము. ఈ శిక్షణ కార్యక్రమం ఉద్దేశం ఏంటంటే, నాబార్డు వారు గ్రామీణ ప్రాంతాల్లో ఉండే మహిళలకు సంవత్సర పొడుగున వ్యవసాయ పనులు లేనందువలన వాళ్ళకి వ్యవసాయ పనులు లేని కాలంలో వాళ్ళకి అదనపు ఉపాధి కల్పిస్తానికి ఈ యొక్క మహిళలకి ఆర్టిఫిషియల్ జోలి ట్రైనింగ్ ఒకటి ఇస్తున్నాము. దీని ద్వారా మేము ఈ ట్రైనింగ్ ఇచ్చిన తర్వాత వాళ్ళకి ట్రైనింగ్ పూర్తయిన తర్వాత వాళ్ళకి సర్టిఫికేట్ ఇవ్వడం జరుగుతుంది. సర్టిఫికేట్ ఇచ్చిన తర్వాత మేము బ్యాంక్తో లింకేజ్ చేసేసి వాళ్ళకి రుణము మంజూరు చేయడం జరుగుతుంది. ఈ రుణంతో వాళ్ళు ఈ యొక్క ఆర్టిఫిషియల్ సంబంధించిన రా మెటీరియల్ మొత్తం కొనుగోలు చేసి మహిళలు వాళ్ళ ఇళ్ళ దగ్గరే ఉండేసేసి ఈ జ్యువెలరీ తయారు చేసిన తర్వాత మేము మా సంస్థ సహకారంతో వాళ్ళకి మార్కెటింగ్ సదుపాయం కూడా మేము కల్పిస్తాము. తర్వాత దీనివల్ల వాళ్ళకి అదనపు ఇన్కమ్ వస్తుంది. వీళ్ళు మహిళలు ఎక్కడికి వెళ్ళని అవసరం లేదు, ఇంటి దగ్గర ఉండి తయారు చేసుకోవటం వల్ల వాళ్ళకి అదనపు ఉపాధి కల్పించడం జరుగుతుంది. దీనివల్ల వారికి ఒక నెలకి 10,000 రూపాయలు వాళ్ళకు